చాలా కాలం పంజరంలో ఉన్నాక ఒక చిలుకకు విసుగొచ్చింది. చాలా కష్టాలు పడ్డ తరువాత అది పంజరంలోంచి తప్పించుకుని అడవికి చేరింది. అడవిలో దొరికే తీయని పండ్లు తింటూ తన ఇష్టం వచ్చినట్లు చెట్ల మీద గెంతుతూ కొన్నాళ్లు ఆనందంగా గడిపింది. ఒక పెద్ద చెట్టు కింద కాళ్లు బోర్లా చాపి పడుకున్న ఏనుగు ఒకటి ఆ చిలుకకు కనిపించింది ఒకనాడు. ఆ వెంటనే చిలుకకు ఒక చిలిపి కోరిక పుట్టింది. ఎలాగైనా ఆ ఏనుగు నిద్ర చెడగొట్టాలనుకుంది. వెంటనే చెట్టు మీద నుండి రివ్వున కిందకి ఎగిరి తన ముక్కుతో ఏనుగు మూపురం మీద పొడిచింది. చిలుక వాడియైన ముక్కు మూపురం మీద చురుక్కుమంటూ గుచ్చుకోవడంతో ఏనుగు ఒళ్ళు విదిలించుకుంటూ కళ్ళు తెరిచింది. చిలుక చెట్టు మీదకి చేరి కిలకిలా నవ్వింది. ఏ చిలక, నా నిద్ర ఎందుకు పాడుచేశావ్? అంది ఏనుగు కోపంగా. ఊరికే అంటూ చిలుక మళ్లీ నవ్వింది. చేసేది ఏమీ లేక ఏనుగు మళ్లీ కళ్ళు మూసుకుని పడుకుంది. కొంచెం సేపటి తరువాత చిలుక మళ్లీ రివ్వుమని కిందికొచ్చి ఏనుగు మూపురం మీద మరోసారి పొడిచి వెళ్లి చెట్టు ఎక్కి కూర్చుంది. ఏనుగు నిద్ర మరోసారి చెడింది. ఈసారి ఏనుగు, ఏ చిలక, నీకేం పనిలేదా అంటూ కోపంగా ఘీంకరించింది. కాని చిలుక మరో 2-3 సార్లు అలాగే చేసింది. దాంతో ఇక లాభం లేదని ఏనుగు అక్కడి నుంచి లేచి బయలుదేరింది. చిలుకకు అది ఇంకా సరదా అనిపించింది. మరోసారి ఎగిరి ఏనుగు మూపురం మీద పొడిచి వెళ్లి ఒక చెట్టు మీద వాలింది. ఏనుగుకి కోపం ముంచుకొచ్చింది. చిలుకకు ఎలాగైనా బుద్ధి చెప్పాలని నిర్ణయించుకుని అక్కడికి దగ్గరలో ఉన్న చెరువులోనికి దిగి తన తల, మూపురం తప్ప మిగిలిన శరీరమంతా నీటిలో ముంచింది. అది చూసిన చిలుకకు మరింత ఉత్సాహమనిపించింది. అది అనుకుంది, ఆహా, నాకన్నా 1000 రెట్లు బలమైన ఏనుగు కూడా నా దెబ్బకు భయపడిపోయి వెళ్లి నీళ్లలో దాక్కున్నది చూడు అని. ఈ పిరికి ఏనుగుకి మరోసారి నా దెబ్బ చూపిస్తా అనుకుని అది రివ్వున ఎగిరి ఏనుగు మూపురం మీద వాలిదాన్ని పొడవబోయింది. కాని చిలుక అలాగే చేస్తుందని ముందుగా ఊహించిన ఏనుగు అప్పటికే తన తొండంలో నింపుకున్న నీటిని ఉఫ్ మంటూ చిలుక మీదికి చిమ్మింది. ఆ నీటి తాకిడికి ఉక్కిరి బిక్కిరి అయిన చిలుక ఇక ఎగరలేక ఆ చెరువులో పడి గిలగిలా కొట్టుకున్నది. దయగల ఏనుగు దాన్ని చూసి జాలిపడి దానిని ఒడ్డుమీదికి విసిరేసింది. చిలుకకు ఇక బుద్ధి వచ్చింది. తనను క్షమించమని అది ఏనుగును వేడుకున్నది. ఏనుగు గంభీరంగా చిరునవ్వు నవ్వి తన దారిన తను వెళ్లిపోయింది. చిలుకకు పెద్దంతరం, చిన్నంతరం తెలిసింది.